ओम तत्सत ओम तत्सत ओम तत्सत। ओम नमो भागवते वासुदेवाय। ओम नमो भागवते वासुदेवाय। ओम नमो भागवते वासुदेवाय। गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वर गुरु साक्षात् परम ब्रह्म तस्मै श्री गुरुवे नमो। हे कृष्ण करुणा सिंधु दीनबंधु जगतपते गोपेश गोपिका कांत राधा कांत नमस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी विश्वभानुसुते देवी प्रणमामि हरिप्रिये। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्र वा जगन्नाथाय ते नमो। नमो वृंदावै तुलसी देवै प्रिया वै केशवस्य च विष्णुभक्ति पदे देवी सत्यवत्ते नमो नमः। श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवासादि गौर भक्तवृंद। हे हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। द्वितीय अध्याय 47 নম্বর শ্লোকে ভগবান বলছেন, कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भुर् मा ते संगस्तकर्मणि। অর্থাৎ ভগবান বলছেন, কেবল কর্মে তোমার অধিকার আছে, ফলে নেই। এই রূপ চিন্তা করো যে ফলই নেই, ফলে যেন কখনো আসক্তি না হয়, আবার কর্মে আশ্রদ্ধতাও যেন না আসে। চতুর্থ অধ্যায়ের 7 নম্বর শ্লোকে ভগবান বলছেন, यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानधर्मस्य तदात्मनां सृजाम्यहम्। হে অর্জুন, যখন যখন পরম ধর্ম পরমাত্মার জন্য হৃদয় গ্লানিতে ভরে অনুরাগী উদ্ধারের পথ পায় না, তখন আমি আত্মস্বরূপের রচনা করি। এই রূপ গ্লানি সনুর হয়েছিল। 8 নম্বর শ্লোকে ভগবান বলছেন, পরিত্রাণায় সাধূনাং বিনাশায় চ দুষ্কৃতং ধর্মস্য না পার্থায় সম্ভবামি যুগে যুগে। অর্থাৎ ভগবান বলছেন, সাধুদের রক্ষার জন্য, পাপীদের বিনাশের জন্য এবং সংস্থাপনার জন্য আমি যুগে যুগে অবতীর্ণ হই। 11 নম্বর শ্লোকে ভগবান বলছেন, যে যথা মাং প্রপদ্যন্তে তাংস্তৈব ভজাম্যহম মম বর্তমানুর্বতে মানুষ্য পার্থ সর্বশঃ। হে অর্জুন, যে ভক্ত আমাকে যেভাবে ভজনা করে আমিও তাকে সেইভাবেই ভজনা করি, কারণ সকল ভক্ত আমার সর্বত্রভাবে আমার পথেরই অনুসরণ করেন। পঞ্চম অধ্যায় 18 নম্বর শ্লোক ভগবান বলছেন, বিদ্যা বিনয়া সম্পন্নে ব্রাহ্মণী গবিহস্তিনি শুনি চৈব স্বাপে কে চ পণ্ডিতা সমদর্শিনী।